안녕하세요. 구독과 좋아요 눌러주시고 어디서 듣는지 댓글로 남겨주시면 그곳에 행운이 있길 바랄게요. 복수는 집채만 한 파도가 몰아치는 새벽 바다로 망설임 없이 몸을 던졌다. 살을 내는 찬물이 온몸을 날카롭게 찔러댔지만 그녀는 물속에서 희미하게 떠오르는 사내를 향해 필사적으로 팔을 저었다. 짠물이 코와 입으로 들이닥쳐 숨이 턱 끝까지 차올랐으나 마른 박을 생명줄처럼 쥔 손은 결코 풀리지 않았다. 의식을 잃어 축 늘어진 사내의 차가운 가슴을 끌어안고 간신히 모래밭으로 기어오르자 거센 파도 속에서 사내의 멱살을 틀어쥐는 순간 옥패를 묶은 매듭이 복순의 손가락 사이로 엉켜 들어왔다. 그녀는 그것이 무엇인지도 모른 채 생명줄이라도 되는 양 사내의 옷깃과 함께 그 차가운 돌덩이를 으스러지도록 꽉 움켜쥐었다. 바닷물에 젖어 천근만근 무거워진 치맛자락을 채 짜내기도 전이었다. 살인문을 부술듯 걷어차는 거친 발길질 소리가 새벽의 정적을 찢어발겼다. 복순의 심장이 발밑으로 곤두박질 쳤다. 방금 건져낸 사내를 들키는 날에는 빚더미에 눌린 목숨마저 부지하기 어려울 터였다. 그녀는 사색이 된 얼굴로 의식을 잃은 사내를 방구석 어둠 속으로 질질 끌고 가 곰팡내 나는 낡은 멍석을 급히 끌어다 덮었다. 떨리는 손을 옷고름에 감추고 거친 숨을 억지로 삼키자마자 방문이 덜컥 열리며 역겨운 술 냄새가 좁은 방 안을 가득 채웠다. 부두의 거머리라 불리는 장이었다. 그는 먹이를 노리는 짐승 같은 눈으로 복순의 젖은 꼴을 훑어보더니 바닥에 걸쭉한 침을 뱉었다. 내년이 갚을 돈이 원금보다 이자가 더 커졌다. 내일 관하로 끌려가 볼기짝을 맞아야 정신을 차리겠느냐? 복순은 입술을 피가 맺히도록 깨물며 치밀어 오르는 울분을 삼켰다. 말도 안 되는 그물새에 숨만 쉬어도 붙는다는 부두새까지 놈들이 뜯어간 돈만으로도 이미 이 허름한 초가집을 몇 채는 사고도 남았을 것이었다. 장은 비열하게 킬킬대며 거친 손으로 복순의 턱을 억세게 잡아올렸다. 한양에서 감사가 내려온다는 핑계로 현감이 공을 세우기 위해 쥐어짤 먹잇감을 찾고 있다는 소문이 돌더니 장이 바로 그 사냥개 노릇을 자처한 모양이었다. 멍석 뒤에 숨긴 사내의 숨소리가 들릴까 봐 복순의 등줄기에는 식은땀이 비오듯 흘러내렸다. 폭풍 같은 장이 휩쓸고 지나간 자리는 적막만이 감돌았으나 멍석 아래 숨겨진 사내는 마치 상처 입은 짐승처럼 덜덜 떨고 있었다. 바닷물에 절어 뻣뻣해진 옷가지에서 뿜어나오는 지독한 한기가 방 안을 얼음장처럼 만들었다. 복순은 으스러질 듯한 공포를 가슴 깊이 억누르며 부엌으로 달려가 아궁이의 마른 솔가지를 거칠게 쑤셔 넣었다. 매캐한 연기를 뚫고 붉은 불길이 타오르며 싸늘하게 식은 구들장을 데우기 시작하자 사내의 창백하다 못해 푸르스름하던 얼굴에 아주 희미한 혈색이 돌았다. 얼마나 지났을까? 사내가 고통스러운 신음과 함께 무거운 눈꺼풀을 힘겹게 들어 올렸다. 초점이 없는 눈동자에는 낯선 곳에 대한 경계심이 서슬퍼렇게 서려 있었다. 복수는 미리 쑤어둔 묽은 콩죽을 낡은 나무 그릇에 담아 조심스레 그의 입가에 가져갔다. 모락모락 피어오르는 고소한 김이 사내의 온몸을 녹이듯 코끝을 간지럽혔다. 숟가락을 쥔 복순의 거친 손끝도 긴장으로 미세하게 떨려왔다. 산 사람은 살아야지요. 뜨거우니 천천히 드시구려. 사내는 여인의 투박한 손과 김이 오르는 따뜻한 죽을 번갈아 보더니 이내 거역할 수 없는 생존의 본능에 이끌려 입을 벌렸다. 목구멍으로 넘어가는 뜨거운 곡기가 얼어붙은 내장을 녹이자 사내의 눈가가 붉게 물들었다. 죽 한 그릇을 비우고 나서야 겨우 기운을 차린 그가 갈라진 입술을 떼었다. 이곳이 어디요? 나는 한이라 하오. 기억이 뒤엉킨 듯 눈빛은 혼란스러웠으나 낮게 깔린 목소리에는 감출 수 없는 위엄과 기품이 배어 있었다. 거친 뱃놈들에게서는 결코 들을 수 없는 귀한 말투였다. 복수는 그가 예사 인물이 아님을 직감적으로 알아챘으나 입을 굳게 다물었다. 그저 빈 그릇을 받아들며 깊은 속내를 감출 뿐이었다. 동이 트기가 무섭게 장터 어귀에 먹물이 채 마르지 않은 방이 나붙었다. 사람들이 구름처럼 몰려들어 웅성거리는 틈을 비집고 들어간 복수는 거칠게 그려진 용모파기 아래 적힌 글귀를 보고 숨을 멈췄다. 왕실을 사칭하여 민심을 어지럽힌 대역죄인 현상금 50관.
글자를 읽어 내려가는 복순의 심장이 천길 낭떠러지로 떨어지는 듯했다. 소매춤에 깊이 숨겨둔 붉은 옥패의 서늘한 감촉이 순식간에 불덩이처럼 뜨겁게 느껴져 살케히 타들어가는 것만 같았다. 그 사내는 단순한 조난자가 아니었다. 나라에서 눈에 불을 켜고 찾는 역적을 집안에 들였다는 사실을 깨닫자 집신을 신은 발끝부터 머리 꼭지까지 소름이 돋아올랐다. 발각되는 날에는 목숨은커녕 삼족이 멸할 판이었다. 사시나무 떨듯 떨리는 다리를 간신히 옮겨 자리를 뜨는 그녀의 등 뒤로 식은땀이 비오듯 흘러내렸다. 관아 안채에서는 무언가 부서지는 파열음이 요란하게 울려 퍼졌다. 한양에서 내려오는 감사단의 도착이 코앞으로 다가오자 어떻게든 그 전에 공을 세워야 하는 현감은 독이 잔뜩 오른 살모사처럼 아전들을 쥐잡듯 몰아세웠다. 불그락 푸르락 달아오른 얼굴로 책상을 내리치는 그의 손길에 애꿎은 벼루가 바닥을 굴러 먹물이 사방으로 튀었다. 감사단이 당도하기 전에 반드시 놈을 잡아들여야 한다. 이 동네에 쥐새끼 한 마리라도 숨어들면 내 귀에 제일 먼저 들어와야 한다. 만약 놓친다면 내 놈들의 목이 먼저 달아날 줄 알아라. 현감의 서슬퍼런 불호령을 듣고 나온 장은 뱀 같은 눈을 가늘게 뜨며 혀를 찼다. 그의 시선은 바닷가 외딴 곳 복순이 황급히 사라진 방향을 향해 끈적하게 달라붙었다. 평소답지 않게 파랗게 질려 도망치던 그녀의 뒷모습과 어제부터 그 집 굴뚝에서 피어오르던 잦은 연기가 아무래도 심상치 않았다. 장은 비릿한 웃음을 흘리며 신복들에게 턱짓했다. 너희들은 지금 당장 그 과부년 집 주변을 샅샅이 감시해라. 쥐새끼가 숨어들 구멍은 거기뿐이다. 밤바람이 문풍지를 거세게 흔들어대며 불안을 실어 나르던 야심한 시각, 쥐 죽은 듯 고요하던 마당에 검은 그림자가 소리 없이 스며들었다. 인기척에 놀라 방문을 연 복순의 눈앞에 나타난 것은 뱀처럼 비릿한 미소를 머금은 장이었다. 그는 짐승이 먹이를 가지고 놀듯 뒷짐을 진 채 천천히 다가와 낮게 깔린 목소리로 복순의 숨통을 조였다. 내 귀에 들리는 소문이 아주 흉흉하더구나. 밤중에 내 집 담장을 넘는 낯선 산의 그림자를 봤다는 놈들이 한둘이 아니야. 장은 품속에서 꼬깃꼬깃한 종이 뭉치를 꺼내 흔들어 보였다. 복순의 목숨줄이나 다름없는 빛 문서였다. 썩은 동아줄 같은 권력을 쥔 그의 눈동자가 달빛 아래 탐욕으로 번들거렸다. 그놈을 조용히 내게 넘기면 이 지긋지긋한 빈 문서를 내 눈앞에서 태워주마. 허나 거절하면 날이 밝는 대로 관아에 고발할 것이다. 선택은 내 몫이다. 복순은 심장이 발밑으로 곤두박질치는 공포를 억누르며 짐짓 태연한 척 고개를 저었다. 식은땀이 등줄기를 타고 흘러내려 옷을 적셨다. 과부 혼자 사는 집에 사내라니 당치도 않습니다. 생사람 잡지 마십시오. 장은 믿지 않는다는 듯 비열하게 코웃음을 치며 바닥에 가래침을 뱉었다. 그는 내일 아침이면 관군들이 들이닥쳐 구들장을 뜯어낼 것이라는 서늘한 경고를 남기고 어둠 속으로 사라졌다. 장의 발자국 소리가 멀어지자마자 방 안에서 숨죽여 모든 이야기를 엿듣고 있던 한이 비틀거리는 몸을 힘겹게 일으켰다. 치욕과 분노로 일그러진 그의 얼굴은 백지장처럼 하얗게 질려 있었다. 자신의 존재가 은인에게 올가미가 되었다는 죄책감이 그의 가슴을 난도질했다. 나 때문에 부인이 곤욕을 치를 수는 없소. 내 발로 나가겠소. 한이 방문을 박차고 나가려 하자 복순이 사색이 되어 달려들어 그의 옷자락을 억세게 부여잡았다. 그녀의 손은 두려움으로 사시나무 떨듯 떨리고 있었으나 그 눈빛만은 맹수처럼 형형했다. 복순은 죽음을 향해 걸어가려는 사내를 거칠게 가로막으며 피를 토하듯 내뱉었다. 지금 나가면 네 목숨은 저들의 술값으로 바뀐다. 죽으려거든 내 집 밖에서 죽어라. 그것은 단순한 매몰찬 거절이 아니었다. 살려낸 목숨이 허무하게 개죽음을 당하는 꼴은 참아 볼 수 없다는 절박하고도 처절한 생의 절규였다. 코를 찌르는 매캐한 냄새가 복순의 얕은 잠을 사정없이 찢어발겼다. 눈을 뜨기도 전에 숨이 턱 막혀왔다. 그것은 아침밥을 짓는 구수한 연기가 아니었다. 썩은 집단과 오래된 나무 기둥이 비명을 지르며 타들어가는 죽음의 냄새였다. 복순이 화들짝 놀라 방문을 열어 젖히자
부엌 쪽에서 시뻘건 불길이 굶주린 짐승의 아가리처럼 입을 벌리고 안방 문턱을 넘보고 있었다. 놈들이었다. 장이 두고 간 섬뜩한 경고는 허풍이 아니었다. 빛 대신 사람을 태워 죽여서라도 입을 막겠다는 악기 같은 살기가 화마가 되어 덮쳐온 것이었다. 복수는 공포로 굳어버릴 뻔한 다리를 제 주먹으로 내려치며 정신을 다잡았다. 그녀는 옆에서 식은땀을 흘리며 자고 있는 한의 어깨를 부서져라 흔들었다. 열기에 취해 몽롱한 눈을 뜬 사내가 상황을 파악하기도 전에 복수는 다급히 그의 팔을 낚아채 뒤뜰로 통하는 문을 발로 걷어찼다. 저들이 기어이 불을 질렀어. 뒤도 보지 말고 뛰어야 해. 신발을 꿰어 신을 겨를 따위는 없었다. 맨발로 차가운 새벽 서리가 내려앉은 뒤뜰을 딛자마자 날카로운 돌 조각들이 발바닥을 파고들었으나 등 뒤에서 타오르는 뜨거운 열기가 고통마저 잊게 했다. 집채만한 불기둥이 기어이 초가지붕을 집어삼키며 검은 밤하늘을 피처럼 붉게 물들였다. 복수는 아직 걸음이 온전치 못한 한을 부축하다시피 끌고 마을 외곽으로 이어진 소금길을 향해 미친 듯이 달렸다. 사람 키보다 높게 자란 갈대밭이 억센 칼날처럼 두 사람의 얼굴과 팔을 사정없이 핥히어댔다. 살이 찢어지고 피가 배어 나왔지만 멈출 수 없었다. 새벽의 찬 바람이 땀에 젖은 옷을 파고들어 뼈마디가 시려왔으나 심장은 터질 듯이 요동치며 온몸에 뜨거운 피를 뿜어냈다. 진흙과 소금이 뒤섞인 길은 갯벌처럼 질퍽거려 발목을 잡았고 한은 몇 번이나 중심을 잃고 비틀거렸다. 그때마다 복수는 악에 바친 숨을 토해내며 사내의 손을 생명줄처럼 꽉 움켜쥐었다. 뒤를 돌아보면 금방이라도 장의 패거리가 횃불을 들고 쫓아올 것만 같은 공포가 등줄기를 서늘하게 훑고 지나갔다. 얼마나 달렸을까. 폐가 찢어질 듯한 고통에 눈앞이 하얗게 전멸할 즈음 어둠 속에서 기이하게 생긴 낡은 건물이 위태롭게 모습을 드러냈다. 벼랑 끝 마을 사람들이 재수가 없다며 발길을 끄는 지 오래된 버려진 해신당이었다. 색이 다 발에 녹마가 된 오방색 천들이 귀신 머리카락처럼 허공에서 춤을 추고 기둥은 반쯤 썩어 문드러져 흉물스러웠다. 하지만 지금 두 사람에게는 이 음산한 폐허만이 유일한 살길이었다. 복수는 다리가 풀려 주저앉으려는 한을 억지로 끌어당겨 삐걱거리는 나무문 안쪽 깊숙한 어둠 속으로 몸을 던졌다. 곰팡내와 썩은 나무 냄새가 진동하는 차가운 마룻바닥에 쓰러지듯 엎드린 두 사람은 짐승처럼 거친 숨을 죽이며 서로의 존재를 확인하듯 떨리는 손을 놓지 못했다. 썩은 냄새가 진동하는 사당 안쪽 구석, 거적대기인 줄 알았던 검은 덩어리가 불쑥 솟아올랐다. 인기척에 놀라 잠에서 깬 노인은 짐승처럼 빠르게 몸을 일으키더니 본능적으로 옆에 놓인 쇠붙이를 낚아챘다. 세월의 때가 켜켜이 내려앉아 칼날인지 고철인지 분간조차 힘든 낡은 검이었으나 노인의 앙상한 소나귀에 들리자마자 서슬퍼런 살기를 뿜어냈다. 헝클어진 백발 사이로 드러난 노인의 눈빛은 굶주린 늑대처럼 형형하게 빛났다. 그는 턱 끝까지 차오른 거친 숨을 몰아쉬며 서 있는 복순과 하늘 향해 검끝을 겨누었다. 금방이라도 베어버릴 듯한 기세에 복순은 저도 모르게 뒷걸음질 쳤다. 어떤 놈들이 감히 이곳을 범하느냐. 목이 달아나고 싶어 환장한 게로구나. 쩌렁쩌렁한 고함이 폐허가 된 사당의 기둥을 뒤흔들었다. 한은 위협적인 칼날 앞에서도 물러서지 않고 비틀거리는 몸을 곧게 세우며 앞으로 한 걸음 내디뎠다. 찢어진 문틈 사이로 새어들어온 창백한 달빛이 한이 피투성이 얼굴을 비추는 순간이었다. 살기를 띠고 달려들려던 노인의 동작이 거짓말처럼 딱 멈춰섰다. 노인, 겸의 시선이 한의 이마 위로 흘러내린 머리카락 사이 희미하게 남은 흉터에 못 박힌 듯 고정되었다. 그것은 오래전 궁에서 자객을 막다가 생긴 오직 측근들만이 아는 지울 수 없는 흔적이었다. 겸의 손이 사시나무 떨듯 격렬하게 떨리기 시작했다. 평생을 지켜온 낡은 칼이 힘없이 바닥으로 떨어지며 둔탁한 진동을 일으켰다. 믿을 수 없다는 듯 두 눈을 비비고 다시 보아도 눈앞에 선 사내는 그가 죽은 줄로만 알고 가슴에 묻었던 주군이었다. 겸은 바닥에 무릎을 꿇으며 짐승 같은 울음을 토해냈다.
흙먼지 투성이인 바닥을 기어가 한해 젖은 옷자락을 부여잡은 그의 손등 위로 뜨거운 눈물이 뚝뚝 떨어져 내렸다. 이 옥체에 남은 흉터, 정녕 저하께서 맞으십니까? 소신, 죽지 않고 기다렸나이다. 이 미천한 놈이 주군을 알아보지 못하고 칼을 겨누었으니 당장 이 목을 베어주십시오. 하는 말 없이 몸을 굽혀 오열하는 늙은 충신의 어깨를 감싸 안았다. 차가운 바닷물과 불길 속을 헤쳐오며 굳어있던 그의 표정이 무너지며 붉은 눈시울이 젖어들었다. 자신이 버림받지 않았다는 사실, 아직 자신을 기억하고 기다린 이가 있다는 사실이 얼어붙은 그의 심장을 다시 뛰게 했다. 자네가 살아있었군. 내 모두 잃은 줄 알았는데 하늘이 나를 아주 버리지는 않았어. 두 사내의 처절한 재회를 멍하니 지켜보던 복순의 다리에 힘이 풀렸다. 그녀는 벽을 짚고 간신히 몸을 지탱했다. 자신이 목숨 걸고 바다에서 건져 올린 사내, 빛 대신 팔아 넘기려 했던 그 초라한 사내가 바로 이 나라의 세자라는 사실이 뇌리에 박혔다. 소매춤에 들어있던 붉은 옥패가 단순한 작물이나 보석 따위가 아니었음을 깨닫자 복순의 가슴 속에서 두려움과 경외감이 뒤섞인 거대한 파도가 몰아쳤다. 역적이라 불리며 쫓기는 신세가 된 왕의 아들이 바로 내 옆에 서 있었다. 사당 안을 가득 채우는 겸의 통곡 소리는 밖에서 불어오는 바람 소리보다 더 시리게 복순의 가슴을 파고들었다. 축축하게 젖은 저고리에 물기를 비틀어 짜내던 복순의 손끝에 묵직한 이물감이 걸렸다. 무심코 소매를 거칠게 털어내자 썩어 문드러진 나무 바닥 위로 붉은 덩어리 하나가 둔탁한 진동을 일으키며 떨어졌다. 자욱한 흙먼지 속에서도 영롱하게 빛나는 그것은 지난밤 거친 파도 속에서 사내를 건져 올릴 때 그녀의 헐거운 소매 안으로 미끄러져 들어왔던 바로 그 옥패였다. 찢어진 천장 틈으로 스며든 창백한 달빛을 받아 붉은 안광을 뿜어내는 옥패 표면에는 발톱 5개를 세운 용이 금방이라도 승천할 듯 정교하게 조각되어 있었다. 그것을 본 겸의 눈이 찢어질 듯 커졌다. 그는 사시나무 떨듯 떨리는 손으로 옥패를 집어들어 자신의 옷자락에 미친 듯이 문질러 닦았다. 이것은 전하께서 세자 책봉 때 하사받으신 용문이 옥패가 아닙니까? 이것만 있다면 저하의 옥체를 증명하고 저 간악한 무리들이 쉬운 역적 누명을 단번에 벗길 수 있습니다. 노인은 당장이라도 옥패를 치켜들고 관하로 달려갈 기세로 몸을 일으켰다. 허나 이내 녹슨 칼자루를 쥔 손에 힘이 스르르 빠지며 바닥으로 주저앉고 말았다. 탐욕의 눈이 먼 현감과 사냥개 같은 장의 패거리가 겹겹이 둘러싼 관하를 늙고 병든 자신의 몸으로는 도저히 뚫을 수 없음을 뼈저리게 깨달은 탓이었다. 증거를 들이밀기도 전에 놈들의 시퍼런 칼날에 목이 달아나고 옥패마저 약탈당해 영영 어둠 속에 묻힐 것이 불보듯 뻔했다. 겸은 자신의 무력함에 치를 떨며 앙상한 주먹으로 바닥을 내리쳤다. 깊은 절망감이 음습한 사당 안을 무겁게 짓누를 때 바닥에 떨어진 옥패를 다시 낚아채는 복순의 눈빛이 차갑게 번뜩였다. 갯바닥에서 억척스럽게 목숨을 이어온 여인의 생존 본능이 위기 속에서 날카롭게 빛을 발했다. 이걸 지금 내놓으면 칼을 든 도둑에게 쥐어주는 꼴이야. 가장 높은 분이 오실 때 그때 꺼내야 해. 복순은 내일 정오 한양에서 내려오는 감사단이 마을 어귀에 당도한다는 장터의 소문을 떠올렸다. 현감도 장도 그 누구도 함부로 할 수 없는 서슬퍼런 감찰사가 오는 그 순간이 유일한 기회였다. 그녀는 차가운 옥패를 속적삼 깊숙이 갈무리하며 입술을 피가 맺히도록 깨물었다. 자신이 스스로 미끼가 되어 굶주린 늑대 떼 같은 놈들의 시선을 끄는 사이 판을 뒤집을 틈을 만들어야 했다. 그것은 하나뿐인 제 목숨을 담보로 던지는 되돌릴 수 없는 위태로운 승부수였다. 새벽 서리가 채 가시지 않은 관아, 마당은 한양에서 내려오는 높은 분들을 맞이할 채비로 벌집을 쑤신 듯 소란스러웠다. 복수는 떨리는 손을 속적삼 안으로 깊숙이 밀어넣었다. 살케에 닿은 차가운 옥패가 마치 불덩이처럼 뜨겁게 심장을 찢어댔으나 그녀는 그 서늘한 감촉을 생명줄처럼 패하매며 입술을 깨물었다. 자신이 호랑이 굴로 제 발로 걸어 들어가 미끼가 되어야만 늙은 겸이 상처 입은 세자를 안전한 곡물 창고 뒤편으로 옮길 시간을 벌 수 있었다. 그녀는 관아 한복판으로 성큼성큼 걸어 들어가
터질 듯한 긴장감을 토해내듯 목청껏 소리쳤다. 사또, 제가 죄인입니다. 바다에서 떠내려온 이를 제가 숨겼습니다. 제 발로 죄를 고하러 왔으니 당장 저를 벌하여 주십시오. 찢어질 듯한 고함이 관아의 담장을 넘어 아침 공기를 갈랐다. 분주하게 움직이던 포졸들의 시선이 일제히 그녀에게 꽂혔고 감찰사를 맞이하기 위해 관복을 갖춰 입고 나오던 현감의 미간이 사납게 구겨졌다. 옆에 서 있던 장은 복순을 보자마자 비릿한 승리의 미소를 입가에 띄웠다. 드디어 저 억척스러운 과부가 공포에 질려 무릎을 꿇었다고 착각한 탓이었다. 전현이 드디어 미쳤구나. 겁에 질려 제 발로 기어 들어오다니 아주 볼만하구나. 현감은 감사단이 당도하기 직전 자신이 이토록 엄정하게 고을을 다스리고 있음을 과시할 절호의 기회라 여겼다. 그는 뒷짐을 지고 위압적으로 계단 아래를 내려다보며 먹잇감을 낚아채는 매처럼 눈을 번뜩였다. 오냐, 네 죄를 네가 알렸다. 감히 역적의 무리를 숨겨주고도 무사할 줄 알았더냐. 여봐라, 저 죄인을 당장 포박하여라. 감사단이 오시는 길에 본보기를 보일 것이다. 포졸들이 짐승떼처럼 달려들어 복순의 가녀린 팔을 거친 밧줄로 사정없이 받참했다. 거친 삼배줄이 살점을 파고들어 피가 통하지 않았으나 복순은 고통스러운 신음조차 흘리지 않고 꼿꼿이 고개를 들어 굳게 닫힌 관아에 대문만을 뚫어지라 응시했다. 한양에서 내려온 감사단이 관아 마당 상석의 위압적인 자태로 자리를 잡자 현감의 눈빛이 조바심과 탐욕으로 번들거렸다. 그는 자신의 무능과 비리를 감추고 거짓된 공을 세우기 위해 포승줄에 묶여 꿇어앉은 복순을 향해 핏대를 세우며 악을 썼다. 침이 튀고 얼굴이 붉게 달아오른 그의 모습은 마치 먹이를 앞에 둔 굶주린 짐승 같았다. 이 년이 감히 국법을 어기고 요망한 짓을 꾸몄으니 매우 쳐라. 옆에 서 있던 장이 기회를 놓칠세라 뱀 같은 혀를 놀려 거들었다. 그는 비릿한 웃음을 흘리며 복순을 손가락질해 거짓 증언을 쏟아냈다. 나리가 말씀하신 대로입니다. 저 계집이 왕씨를 사칭한 사기꾼 놈과 내통하여 역모를 꾀했습니다. 당장 뼈가 부러지도록 쳐서 그 입을 열게 해야 합니다. 피 냄새가 배어있는 듯한 굵은 곤장을 형리들이 높이 치켜들자 묵직한 죽음의 그림자가 복순의 등 위로 길게 드리워졌다. 지켜보던 백성들 사이에서 안타까운 탄식과 불안한 술렁임이 거친 파도처럼 일렁였다. 아무 죄 없는 과부가 억울하게 매를 맞아 죽게 생겼다는 공포와 연민이 흙먼지 날리는 관아 마당을 무겁게 짓눌렀다. 하지만 거친 멍석 위에 무릎을 꿇은 복순의 눈동자는 공포에 질리기는커녕 서슬퍼런 칼날처럼 형형하게 빛나고 있었다. 등 뒤로 쏟아지는 살기를 온몸으로 받아내며 그녀는 속적삼 안으로 손을 깊이 넣어 차갑게 식은 옥패를 으스러지라 움켜쥐었다. 살이 터지고 뼈가 으스러지는 고통이 닥쳐오기 직전 그녀는 오직 단 한 번 판을 뒤집을 기회를 노리며 거친 숨을 삼켰다. 감사단의 시선이 자신에게 꽂히는 찰나를 기다리는 그녀의 소나기에 축축한 땀이 흥건하게 배어나왔다. 형리들의 굵은 팔뚝에 시퍼런 힘줄이 솟고 곤장이 바람을 가르며 내려오던 찰나 복순의 비명이 찢어질 듯 터져나왔다. 그녀는 속적삼 안에서 붉은 덩어리를 꺼내 머리 위로 보란듯이 높이 치켜들었다. 구름 사이로 내리꽂힌 한 줄기 햇살을 받은 옥패가 서슬퍼런 핏빛 광채를 뿜어내며 흙먼지 날리는 관아 마당을 순식간에 제압했다. 영롱한 옥 위에서 5 발톱을 세운 용이 금방이라도 승천할 듯 꿈틀거리는 그 문양은 감히 일개 촌부의 손에 들려있을 물건이 아니었다. 증거가 여기 있습니다. 이 옥패를 보고도 하늘이 두렵지 않으십니까? 전현이 훔친 작물이다. 당장 뺏어라. 현감이 사색이 되어 고함을 쳤으나 상석에 앉은 감사단장의 눈은 이미 복순의 손끝에서 붉게 빛나는 용의 형상에 못 박혀 있었다. 멈춰라. 그 옥패, 감히 어느 앞이라고 손을 대느냐. 감사단장의 서리빨 같은 호령이 떨어지자 곤장을 들고 달려들던 형리들이 벼락 맞은 듯 굳어버렸다. 숨 막히는 정적만이 감도는 관아의 무거운 공기를 가르고 굳게 닫혀있던 대문이 육중하게 열렸다. 늙은 겸이 호위하는 가운데 초라한 행색이나
감출 수 없는 서리빨 같은 위험을 두른하니 당당히 걸어 들어왔다. 흙투성이 옷자락을 휘날리며 들어서는 그의 걸음걸이마다 범접할 수 없는 왕실의 기품이 흘러넘쳐 보는 이들의 오금을 저리게 만들었다. 감사단장을 비롯한 한양에서 온 관원들이 사색이 되어 흙바닥에 이마를 다질 듯 납작 엎드렸다. 그제야 사태를 파악한 현감의 다리가 풀려 털썩 주저앉았고 장은 공포에 질려 입을 딱 벌린 채 거품을 물듯 사시나무 떨듯 떨었다. 하는 싸늘하게 식은 눈으로 바들바들 떠는 두 죄인을 벌레 보듯 내려다보며 호통쳤다. 이 옥패를 보고도 내 놈들이 고개를 빳빳이 들 수 있느냐. 내 목숨을 흥정하려던 대가가 무엇인지 똑똑히 보아라. 현감은 혼이 나간 사람처럼 머리를 땅에 처박으며 피를 토하듯 절규했다. 저하, 죽여주시옵소서. 소인이 눈이 멀어 주군을 알아보지 못했습니다. 죄인의 굴레를 쓴 현감과 장은 굴비 엮이듯 거친 포승줄에 묶여 처참한 몰골로 끌려갔다. 고을을 호령하던 서슬 퍼런 위세는 온데간데 없고 쏟아지는 백성들의 돌팔 매질 속에서 그들은 도살장에 끌려가는 짐승처럼 고개조차 들지 못했다. 한양으로 압송되는 그들의 뒷모습 위로 묵은 체증이 씻겨 내려가는 듯한 환호성이 터져나왔다. 소란이 잦아든 관아마당, 하는 복순에게 다가와 정중히 고개를 숙였다. 골룡포보다 귀한 생명의 은혜를 입은 그는 복순의 거친 손을 바라보며 진심을 다해 청했다. 부인의 용기가 쓰러져 가던 나를 살렸소. 나와 함께 도성으로 갑시다. 내 부인이 겪은 모진 고초를 평생의 부귀영화로 보상하리다. 하지만 복순은 화려한 한양의 기와집 대신 햇살을 받아 눈부시게 반짝이는 앞바다를 바라보며 담담히 고개를 가로저었다. 지긋지긋하게 그녀를 옥죄던 빛 문서는 불길 속에 한 줌 재가 되어 사라졌고 그녀의 품에는 기름진 논밭과 비바람을 막아줄 튼튼한 집문서가 쥐어졌다. 그것으로 차고 넘쳤다. 그녀는 엷은 미소를 지으며 말했다. 저는 바다 짠물 먹고 사는 사람이니 그저 파도 없는 날만 있으면 족합니다. 며칠 후 폭풍이 지나가고 거울처럼 잔잔해진 바다 위로 둥근 박 하나가 유유히 떠올랐다. 물길을 시원하게 가르며 솟구친 복순이 내뱉는 맑은 순비 소리가 갈매기 울음소리와 어우러져 하늘 높이 퍼져나갔다. 욕심을 버리고 제 자리를 지킨 자에게만 허락된 바다의 넉넉하고 따스한 품이 그녀를 부드럽게 감싸 안았다. 더 이상 그녀의 삶을 위협하는 거친 파도는 없었다.